네, 이번 시간에는 Falling Slowly를 한번 좀 달아볼게요. 전주 부분을 먼저 한번 해볼게요. 녹음된 소리에 맞춰서 한번 전주를 한번 해보겠습니다. 전반부는 혼자 나가니까 잡을게요. 원래 원곡에는 없는 건데 원곡에는 뭐 기타 한 대로만 하시니까 그분은. 예, 근데 일단 잠깐 화음을 좀 넣으면 어떨까라는 생각에서 좀 접근해봤는데 첫 부분에 일단 화음 들어가는 부분 한번 원래 원곡 이거는 전주 부분도 되고 노래 부분도 이렇게 그대로 멜로디를 같이 유니즌으로 부르기 때문에 그거를 그대로 요기를 하시면은 앞 부분 연주법도 같이 하시는 거로 보시면 돼요. 자 처음에 C를 잡으시고 5번 줄, 2번 줄 동시에 치시고 자 일단 제일 중요한 개념은. 3번 줄이 계속 이 연주의 중심점이 된다는 얘기예요. 3번 줄을 계속 중간중간에 한번 치고 3번 줄, 한번 치고 3번 줄 이렇게 넣는다는 걸 아시면 돼요. 자, 먼저 5번 줄, 2번 줄, 그다음에 3번 줄, 그다음에 2번 줄에 3플랫을 새끼손가락 누르시고 다시 또 3번 줄, 1번 줄 개방을 치시고 또 3번 줄, 2번 줄 3플랫 다시 누르고 다시 3번 줄 연결해 볼게요. 게으름으로 하게 되면 도레미레 이 곡의 멜로디죠. I don't know 이렇게 되겠죠. 그 다음에 F-add9을 잡으시죠. F-add9은 굉장히 간단해요. 약식으로 뭐 코드 설명 나오지만 이렇게 돼서 F-add9이기 때문에 굳이 2번, 3번 줄이 개방연이 돼요. 지금 여기서도 마찬가지로 3번 줄 개방연을 계속 쓰는 거예요. 그러면 4번 줄과 2번 줄 그 다음에 2번 줄 3플랫 그 다음에 2번 줄 1플랫 그리고 개방연 이제 다 풀면 돼요. 다시 자 F 4번 줄 3플랫하고 2번 줄 1플랫만 누르시고 동시에 치고 3번 줄 개방연 2번 줄 3플랫 새끼손가락 누르고 다시 3번 줄 그 다음에 1번 줄 1플랫 하고 3번 줄 1번 줄 개방연 3번 줄 이렇게 되는 거예요. 자 요 두 개 연결해 볼게요. 근데 그렇게 한번 돌고 네 번째 마디 보면은 그냥 F add9을 누르시고 4번과 2번 동시에 치고 3번, 2번, 3번, 2번, 3번, 2번, 3번. 이때는 약간 소리를 살살 약간 점점점 작게 약간 치는 듯이 한 주에 똑같은 톤으로 계속 크게 치면 약간 좀 촌스러지겠죠. 한번 해볼게요. 다시. 원래는 원곡에서는 이렇게 두 번 돌아가는데 두 번째 돌아갈 땐 좀 심심한 듯해서 제가 화음을 넣었어요. 이거 앞에 건 그대로 한 번 더 치시면 되고 두 분이 같이 치실 때는 C를 잡으시고 3번 줄이 그냥 계속 그 중간중간에 계속 교대로 돌아가는 건 똑같은데 그 화음을 넣어봤어요. 그러니까 5번 줄 3플랫만 누르시고 5번 줄과 1번 줄 개방연 하고 3번 줄 그 다음에 1번 줄 1플랫 새끼손가락 1번 줄 3플랫 다시 또 1번 줄 1플랫 이렇게 아마 그 여자분이 화음도 이렇게 똑같이 부르실 거예요. 자 여기는 F도 마찬가지로 이때는 운지를 약간 1번 손으로 4번 줄 3플랫을 누르시고 1번 줄 개방연과 3번 줄 치시고 개방연 그 다음에 새끼손가락으로 6번 줄을 누르세요. 2번 줄 6번 줄 누르고 3번 줄 개방연 그 다음에 다시 새끼손가락으로 1번 줄 5플랫 하고 3번 줄 2번 손가락으로 3플랫 1번 3플랫 여기만 쭉 여기가 조금 약간 운지가 좀 부담되죠. 이렇게 하시면 돼요. 다시 근데 어차피 운지가 계속 바뀌어도 추는 줄은 3번 줄 개방연이 계속 중심에 있기 때문에 중간에 있기 때문에 큰 무리 없이 연주 음이 끊어지는 느낌은 없으실 거예요. 다시 또 그리고 C는 똑같이 F 이제 네 번째, 여덟 번째만 돼서는 이렇게 4번 줄하고 1번 줄 1플랫만 누르고 이렇게 누르시면 돼요. 자, 다시 한번 보여드릴게요.
이걸 두 가지를 같이 하게 되면 화음이 좀 어우러지겠죠. 이렇게 다시 해볼게요. 뒤에 부분을 한번 이렇게 변화를 주시면 훨씬 좀 재밌게 연주할 수 있지 않을까 하는 취지에서 만들어봤습니다. 굳이 마음에 안 드시면 안 하셔도 괜찮습니다. 원곡 이렇게 두 번만 하셔도 훌륭한 원곡하고 똑같은 식으로 연주할 수 있으니까 네, 하여튼 아무튼 재밌게 연주하시길 부탁드리겠습니다. 고맙습니다.